সংঘত্ত কোনোগো আইলে মোরে হাই বা হেলো দেই, মি হারপেই, লাইভ অইল কি নাইল, মি হারপা নুয়ারলু। মোর হাবি গুরুজনরে, হাবিরে মোর হমা কাতকরুরি। আজি মি ভাগবত সংঘর হাবিরে, আর আজি এবাকা উপস্থিত আছি হাবিরে, মোর সাজারাং হমা কাতকরুরি। মোর নাংহান শ্রীমতী সুচরিতা সিংহ বেবী। বারো মি মোর বাবার নাংহান শ্রীযুক্ত সুভাষ চন্দ্র সিংহ, হিঙ্গালার পাঁচডালিত্ত, আর মোর ইমা সুরধনী সিংহ, রেমি। আওয়াজহান হাবিয়ে হুনরাইতা ক্লিয়ার অইয়া? খানি কমেন্টর মাধ্যমে মাতিলে মি হারপেইতৌ যে ঠিক অইল কি নাই। আজি মি গোকুলানন্দ গীতিস্বামী গজে কবিতা, এলা বারো আলোচনা খানিলো মুঙে আইলু। মোর কোনো ভুল ত্রুটি অইয়া থাইলে মোরে মাফ করে দিবা। গীতিস্বামীর মি সাধারণ নিঙল শৌ আগই, এত বড় ডাঙর গুণী মানু আগর কিসাদে আলোচনা করে পারতৌতা? মি সাধারণ লোক। তবু মি চেষ্টাহান করিয়া যিতৌগা, ভুল ত্রুটি অইয়া থাইলে মোরে মাফ করে দিবা। আজি মোর খানি সামান্য রেফারেন্স আহান মি টানিং। সামান্য মোর বাবা ইলতাই সাহিত্য সভার কেন্দ্রীয় সম্পাদক বর্তমানে, বারো আর আরতাও সংগঠনে যুক্ত অইয়া আছে। মোর ইমা সুরধনী সিংহ রেমি, তেইও শিক্ষিকা আগো প্লাস সঙ্গীতজ্ঞ আগো। তারপরেও মোর জেরতাক সেনাতাম্ফা সিংহ সমাজসেবীগো। তার রাধা মাধবজিউ সেবা পূজা কমিটির প্রাক্তন কেন্দ্রীয় সহ সম্পাদক। আচ্ছা। মোর জেরতাক জেঠাবা, শ্রদ্ধেয় সেনাতাম্ফা সিংহ, মোর জেরতাক, তা রাধা মাধবজিউ সেবা কমিটির প্রাক্তন কেন্দ্রীয় সহ সভাপতি বারো অ্যাডভাইজারগো আছিল। আজি মি এরে শ্রদ্ধেয় সমাজসেবী, অভিভাবক, তানুর চরণে হমা কাতকরিয়া মোর আজিকার লাইভ অনুষ্ঠান এহান অকরানি মনাউরি। বারো মোর বিয়া অসেতা পাথারকান্দি জামিরালা শ্রদ্ধেয় মোর হৌরকর নাঙহান মাস্টারগো প্রসন্ন কুমার সিংহ, তার মানে পুতকর লগে মাতি আছে। পইলাই শ্রী শ্রী চৈতন্য ভাগবত সংঘর এডমিন, মডারেটর বারো হাবি মেম্বাররে মোর থাকাত শ্রদ্ধা ভক্তি জানাউরি এবিদ্যগুড়ি। বিশেষ করে মানসদারে নিয়ামপা থাকাত জানাউরি। তার ডাকে মি আজি হুরকাং শৌ এগো, কিত্তাও হার না পাউরি। এগো এতা পারা ডাঙর প্লেটফর্ম আহান। বিশ্বগ, মানে অল ওয়ার্ল্ড, বিশ্বগ জুড়িয়া আছি আমার মানু বা অন্য জাতর মানু আছি। এতার হাদিত মি অকনেই আগো আয়া মি আপনাগাছির মুঙে খানি এলা কবিতা বা গীতিস্বামীর নিঙে আলোচনা কিতা খানি করাত আইলু। মোরে ভুল ত্রুটি অইয়া থাইলে মোরে মাফ করে দিবা হাবিয়ে। মি ভাগবত সংঘত আজি উপস্থিত হাবিরে নিং, শ্রদ্ধা, ক্ষমা, ভক্তি কাতকরুরি। এরে সংঘগ যেহেতু ভাগবত সংঘগ ওহানে দৌর নিঙে নিকা নিকা live or me দেহুরি। ওহানে এবাকা মি এলাহানর মাধ্যমে আরম্ভ করিম, নাকিতা এলাহান দিং। ওহান তাই শ্রদ্ধেয় সুরনাথ সিংহ ওজার লেংকরা এলাহান। তার এলাহানলো মি আজি অকরাগো দিং। আইলা, হিমাংশু দাই মাতেছে, ঠিক আছে সাউন্ডগো। মানে হারমোনিয়ামগোর সাউন্ডগো খানি কম করানি মাতেছে, হাই ঠিক আছে, খানি কমে। মানস দাও আহেছে, বীরেশ্বর সিংহ জেঠা আহেছে। ঠিক আছে। হাবিরে মোর হমা জানাউরি। পঙ্কজ সিংহ, নীতিশ সিংহ, সুশীল কুমার দাদা বাংলাদেশেত্ত আহেছে। আবকচে শুভেচ্ছা, ধন্যবাদ। মি এবাকা দৌর এলাহানর মাধ্যমে আরম্ভ করানি মনাউরি। কোনো কিছু অসুবিধা অইলে খানি কমেন্টর মাধ্যমে মোরে মাতে দিবা, মি হিসাবে यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम्। धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। সুরনাথ ওঝার লেংকরা এলাহান। প্রভু পবিত্র গীতার মা কতেও তোর সৃজন। হমা দিয়ার সাজারাঙে হমা। প্রভু পবিত্র গীতার মা কতেও তোর সৃজন। হমা দিয়ার সাজারাঙে হমা। প্রভু পবিত্র গীতার মা কতেও তোর সৃজন। যুগে যুগে হাবিরা অবতার হতা অইলাং আমি লালচান। হমা দিয়ান সাজারাঙে হমা। প্রভু পবিত্র গীতার মা কতিও তোর সৃজন। হমা দিয়ার সাজারাঙে হমা। কিসাদে রাহু কোনে শাপান্তই না পেয়ারি মা এ বুঝন্ত। কিসাদে রাহু কোনে শাপান্তই না পেয়ারি মা এ বুঝন্ত। এ দুঃখর কুমে চেয়া বসত খালকরিয়ার গন্ধ। ইমা হারা অইলগা না করে আমারে, ইমা হারা অইলগা না করে আমারে, কৃপা করলে হে অনন্ত। হমা দিয়ার সাজারাঙে হমা। প্রভু পবিত্র গীতার মা কতিও তোর সৃজন। হমা দিয়ার সাজারাঙে হমা। পুণ্যতীর্থ ভারত ভূমি ঔরে অর্জুন বভ্রুর বংশে। জরম আমি ইমা বিষ্ণুপ্রিয়া মণিপুরী অনে। অয়া আজি অবতার মুদগর দুরাজা। অয়া আজি অবতার মুদগর দুরাজা। রক্ষা করে দে হে আমারে। হমা দিয়ার সাজারাঙে হমা। প্রভু পবিত্র গীতার মা কতিও তোর সৃজন। হমা দিয়ার সাজারাঙে হমা। হমা দিয়ার সাজারাঙে হমা। ধন্যবাদ। এবাকা আমি খানি মানে সামাজিক দিক দিয়া ঔহানর খানি আমি আলোচনা করি। আমার সমাজে ভুবনেশ্বর সাধু ঠাকুর ইলতাই প্রভুর কৃপাপ্রাপ্ত, স্বয়ং রাধারানীর দর্শন পাসে। ভুবনেশ্বর সাধু ঠাকুরর ডকুমেন্টারি আহানও করানি অসে, হৌদিন আমার সমাজর উচ্চ শিক্ষিতা মহিলা কুমকুম পিসি লাইভে দেখলু। মি জবর হবা পেলু, জবর হবা লাগিল। সমাজসেবী, সমাজর কামহান হিসাবে বহুত হবা আছিল। এবাকা হান সমাজসেবাহান কতি ডাঙর বারো হাবিত্ত শ্রদ্ধা করানির বিষয়হান মি নিংকরুরি। সমাজসেবীরে আমি অবহেলা করানি এহান মোর মনে অর ডাঙর পাপ আহান। সমাজসেবাহান এত ডাঙর যে জাগাহান, এহান হাবিগর দ্বারা সম্ভবহান নাগই। যেতা করতারা গিরিগিথানিরে মি সাজারাঙে হমা কাতকরুরি। মোর আহিত দেহা ঘটনা তা মোর ঘরে অসে হান্তে। মোর বাবা যেগো সুভাষ চন্দ্র সিংহ বারো সেনাতাম্ফা সিংহ, মোর জেঠা, তানুর সমাজ তানুর সমাজ বুললে তানুরাং দিন রাতিহান একাকার অকরেরগা। দিনহান কিহান, রাতিহান কিহান, আকহান অকরেরগা। আনিপুরে সাধু বাবার আশ্রমহান যেহান, উহান অন্য জাতে না দেসিলা মারতা। উহানা উপেইত না দেসিলা উহানাত। এরে, আনিপুরে বাবার নেতৃত্বে সম্পাদকগো আছিল, সভাপতি বারো বিদ্যানগরর মাইপাক জেঠা আছিল। এসাদে করে হিঙ্গালার হাব্বি মানু তিলয়া উহানর আন্দোলন করিয়া উহান আমারহান করিলাতা, আমার নিজর সাধু বাবার আশ্রমহান বুলিয়া উহান হংকরলাতা, নিজর আতে আনলাতা। উপেইত বাবা যে নমুনা পরিশ্রম করলো, উবাকা মি হুরকাং অসিলু, দেখলু। রাতি 2টা 3টা বাজিল, আহিলতা। বারো রাতিহান অনেক সময় 5টাও বাজে পড়িল। উপেইত আমি হুরকাং অইয়া ঘরে আসিলাং, ইমায় আমারে লেরিক চুরিল, যে বাবা রাতি 9টা আহিল, দরহান খুলিল, এসাদে অবস্থা। মোর যে আটে আটে উতাও, এবাকাতে আমার গাড়ি আছে, গাঙর অইলেউ হাবি ঘরে গাড়ি আছে। কিন্তু ও সময় গাড়ি নেই। আটে আটানি আনলো তানু, এসাদে সমাজসেবা করলা তো, আন্দোলনও করলা। বারো হিঙ্গালার দলিবিল গাঙর গোলাপ সিংহ জেঠাবা, এতা তানু দিন রাত এসাদে আটে আটে তানু সমাজসেবা করলা তো। তানুর চরণে মি হমা কাতকরুরি। এবাকা আরাকউ আহান মাতে, ভাষা আন্দোলনর গজে য়ারি আহান দি। ভাষা আন্দোলন আগেদে করেসি আমি হুনিয়ার, করেসি। আগেকার গিরিগিথানি করেসি। মোর আহিত দেহা ঘটনাহান মাতি। নিজর আহিত যেহান ঘটনাহান ঘটের, উহান কিন্তু মানে অনেকটা মানে স্মরণীয় করেরগা ও দিন উতা। রাতি দিন না গুঞ্জিয়া আন্দোলন এহান চাংখল করানিরকা পাঁচডালিত্ত গুরি বাবা আছে, সেনা তাম্পা সিংহ, মোর বাবা সুভাষ সিংহ, আরতাও বেজানগো এসাদে। রাতি না গুঞ্জিয়া 2টা, 3টা, 4টা, 5টা। গড়াইয়া ফইতে হয়তো কোয়া ওই কা বুলিয়া ইয়ে করলো, রখলো। এসাদে অবস্থালো সমাজসেবাহান করিয়া গেলাগাতা। উতা এবাকা, উতা য়ারি দিলে মোরতা এবাকা, উতা মানে আহিগত বাহিয়া আহের বারো। মানে আহির পানি আহের আর কি। বাবা যেহান হিনপেইল। আয়া হদিয়া গাড়ি কা মারতই, জাং কা মারতই, উতা আমারে মাততই। মোরে জাংহান টিপা দেই, গাড়িগো টিপা দেই, থৌ লাগা দেই, এসাদে করিয়া সমাজ এহান এসাদে করলতা। মোর আহিত দেহা য়ারিহান মাতুরিতা। বারো আন্দোলনর যেহান 500 ঘন্টা অইলতাই, মি খানি ডাঙর অইয়া, 96 অইলাম। মোর আহিত, ডাঙর অসিলু খানি, উবাই দেখলু। মানু এতা, সমাজর মানু এতা গুছে গুছে ঘরে আইলা। আইলা উপে, ইমাই দিতা তিনটা মেঠেল করে করে খুইল। এহানও সমাজসেবা। ঘরে থাইয়া, যেতা ঘরে বারাদে নিকুলে, সমাজর মানু ঘরে আইতারা উতারে দিতা তিনটা মেঠেল করে, তানু না হাইয়া না পিয়া থাইতারাতা বুলিয়া, উসাদে করিয়া খুইল ইমাও। বারো মিটিং, আন্দোলন অইতই, তার আগেত্ত কাম উতা করলেহে আন্দোলনর মানু ঝাঁপিয়া পড়তারাতা না। এহানাত মাঝে হিঙ্গালা লয়ার কুনে কুনে, গাঙে গাঙে, এতা হাবি মানুতা, মানে, পুল করলাতা আর কি। ঠার এহান পালকরানি সালে বুলিয়া, এবাকা মি ইয়র মি ইয়হান মাতিং, বাংলাদেশেত্ত সুভাষিস সিংহ দাদার লেংকরা কবিতাহান, ঠার বুলিয়া কবিতাহান মি পাঠ করুরি। তি ততারাউরি ঠারহানরে আকদিন পাহিয়াগো করিয়া ফরদুইস। আমার উঠানর সপাত আয়া বহিবগাতা। রুহিলে মি হিকিমতা। পাহুরে বেল্লু রৌহান হেক অগ, তিয়ে মিয়ে আগ্গ ইসিলাং অহাত, ঠার অহানরে হংকরেসিলাং। তোর মোর দেহ বারো অন্তরর ফাপে পুরে পুরে রাঙা ইয়া আসিল ঠারহান। আজি তোরাংত মি দূরে, সকনি নোয়ারোরাং আগয়া করে। কোনো নিংসার জিও না জ্বলের, ঠার জরমর সঙ্গম আহান। নাইল এরে অকাল থাচিয়েক খাকুরা পূর্ণিমার রাতি এহাত। ঠার বুলিয়া ইকরেসে। মানে ঠার এহান কতি গুরুত্বপূর্ণ। আমি জরম অইতে তো আমি ঠারহান পেয়ার, ঠারহান ছাড়া তো আমি চলে না পারতাম না। আমার ইমার ঠার এহানও উসাদে অতি গুরুত্বপূর্ণ আহান। আচ্ছা, এবাকা আমি শ্রদ্ধেয় গোকুলানন্দ গীতিস্বামীর আলোচনাহান খানি করি। মিতে অতহান কিত্তাও হার নাপাউরি, তবে পাকরিয়া যেহানি খানি আয়ত্ত করে পারাসু, ওহানি মি খানি গিরিগিথানির মুঙে তুলিয়া ধরি। জরম অসেতাই 1896 খ্রিস্টাব্দে 26 নভেম্বর ভানুগাছর মাধবপুর পরগনার জবলার গাঙে জরম। মালকর নাংহান ইলতাই আমুতলা দেবী, বারো বাপক ইলতাই মৌবা সিংহ, সংস্কৃত পণ্ডিত আছিল। তার তিনগো জিপুতর মাঝে গোকুলানন্দ গিরক হাবির খুল্লাগো। জীবনী আলোচনাহান অকরানির খেলতামে মি পইলাই গিরকর নিঙে শ্রদ্ধা জানিয়া এলাহান দিং। ও এলাহান লেংকরেসেতা ইলতাই মোর বাবা সুভাষ চন্দ্র সিংহ বারো সুর দেসেতা মরিমা সুরধনী সিংহ। ও এলাহান মি এবাকা দিং। আমার সমাজর কতি পিছপরা আমি সমাজহান। এ সমাজ এহান গোকুলানন্দ গীতিস্বামী গিরকে আয়া যেহান আমারে পাল করে দেসে, এহান আমি তার ঋণ কোনোদিনও হুজে নারতাম। আমি এহান কোনোদিনও হুজে নাও পারতাঙাই। ওহানর কাই আজি এলাহান লেংকরেসেতা সুভাষ চন্দ্র সিংহ। এলাহান লেং। হে কবি গীতিস্বামী, প্রণতি থাই তোর চরণে, প্রণতি থাই তোর চরণে। হে কবি, হে কবি গীতিস্বামী, প্রণতি থাই তোর চরণে, প্রণতি থাই তোর চরণে। আসলে গীতিস্বামী জয়ন্তীতে আমি 26 নভেম্বরে পালন করিয়ার হান্তে আজি ওর আলোচনা উপলক্ষে আজি আহেসিতা, আজি মি আহেসুতা, আজি 2 তারিখ ডিসেম্বর, পালন করিয়া এই সংঘগর ভাগবত সংঘই পালন করিয়া আহের, মানে আলোচনার মাধ্যমে আলোচনা করে করে আহের। আজি মোরে ডাকলা, আজি খানি মানি আলোচনা করি বুলিয়া। গীতিস্বামী গিরকর তামকরানির জগত এহান অইলতাই বাংলাদেশ কাদার রানীর বাজার নিম্ন বাংলা বিদ্যালয়। বারো পিছে 16 বছর বয়সে বাপক মৌবা সিংহই ত্রিপুরার কৈলাসহরে ইংরাজি হিকানির কা দিয়া পেঠেইল রাধাকিশোর ইনস্টিটিউশনে। গারিগর গঠনহান নিয়াম মজবুত, পাংকালহানও হবা, লাকাটিত আগগয়ও তারে নোয়ারলা বুলিয়া মি পেইলু লিখাহানাত। ওসাদে তার গারিগর মানে মজবুত আর কি। যেহান। বারো গিরক নিয়ামপারা দৃঢ়, ন্যায়পরায়ণ, সত্যপরায়ণ মানু আছিল। মানে এরে লেংকরানির ক্ষমতাহান কিন্তু হাবিগরাং নাও থার। এরে লেংকরানির ক্ষমতাহান গিরকরাং কনাক কালত্ত, হুরকাংত্ত লেরিক পাকরতেত্ত তারাং আছে, আসে গুণহান এহান। গিরক 1922 খ্রিস্টাব্দে 26 বছর বয়সে কাটাখালর নিকলাই খাম্পা রাজকুমারর য়েইমাপি জিলকরে 9 বছরর নয়ন সেনারে লুহং করেছিল। আসলে মি এত বড় ডাঙর মানু আগর আলোচনা কি তার জীবনী মি কিতা মাততু? মি খানি খানি যেহানি মানে প্রধান যেহান উহানি মি খানি মাতুরিতা। অতহান মোর সাধ্য নেই যে এত ডাঙর মানু আগর মি আজি আলোচনা করতুতা। অসম্ভব য়ারিহান মোর কা বুলিয়া। তার পিছতে 1925 খ্রিস্টাব্দে ত্রিপুরার কাঞ্চনবাড়ি রাতাসরা লয়াত প্রাইমারি স্কুল আগ হংকরেছিল। তার মালকরে লগে থছিল ঔ সময়। ঔ সময়তেই তা কিন্তু 9 বছরর আরাক নিঙল আগরে লুহং করেছিল, পদ্মমুখী বুলিয়া। তারপর এলা নাসা জাগরণী এলা নিজে লেংকরিয়া তার পড়ুয়া জিপুতরে লগে গেইল। নানান ধরনর এলা, বাসক এতা গেইল তাতা। এবাকা মি বাসক এলাহান দিং। তে এলা আলোচনাতে তো ডাঙর গিরকর আলোচনাহান নাই। তে তার লেংকরা এলাও তাই মি খানি দিং। বাসক সজ্জা ইয়র এলাহান। তার যেতা লেংকরা উতা অসাধারণ, যেহান মাতে পারে। অন্য জাতত্ত লেংকরেছে গো গিরকে, হুদ্দা আমার জাতে নাগই, হুদ্দা আমার ঠাররতা লেংকরেছে হান নাগই, গিরকে বাংলাতেও লেংকরেছে। বাংলাতেও এলা, বারো এরে রাজনীতির ক্ষেত্রেও তা এলা উতা হাবি লেংকরেছে তা। ওসাদে আর কি। মি এবাকা উহানর গজে বাসক এলাহান দিং দিয়া হুনুই। আসলে খানি এহান এলার জগৎহান নাই, খানি এতা খানি নাইলে নুঙেই নাও লাগের তা। উহানে এতা খানি অ্যারেঞ্জ করতে সময় আহান লাগা পড়ের কথা। তাতে উহানর কা হাবিও মোরে খানি মাফ করে দিবা। ভুল অইলেও মোরে মাফ করে দে, কারণ আমার নিজরতার মাঝে নাই। নিজরতার মাঝে মানে খানি ভুল ত্রুটি ইয়া থাইতই, ঔহানাত মোরে খানি মাফ করে দে। শয্যা পুণ্যবতী, ঔ বাসক ঔহান এবাকা খানি দিং। হাবিয়ে কমেন্টগো মাহি করতারা। খত্রানি কবিতা দিয়ে মাতেছে, ভালো ভালো। আচ্ছা, হিমাংশু দাই মাতেছে, হরিবল, হরিবল। নিহারিকা সিনহা মুনমুন দিদিও মাতেছে, কিরৌ হবা করে লেংকরা আলাহান। ও, ধন্য, ধন্য। হায়, হায়। হায়, লেংকরাহান জবর হবা আছে। ও, অনিমা দিও আছে। অনিমা দি হবা আছে বুলিয়া মাতেছে। ও, শ্রাবণী দি, মোর দিদি আছে, মলয় সিনহা, দীপক দে, ও, মলয় দাদাও আছে। ধন্যবাদ দাদা, দীপক দে দাদাও আছে। ও, আচ্ছা, বীণা সিনহাই রাধে রাধে। হায়, হায়, রাধে রাধে। মি এবাকা বাসক আহান দিং। শয্যা পুণ্যবতী আজি এ দুর্গতি দিলু নাই তোরে হাজেয়া, দিলু নাই তোরে হাজেয়া। শয্যা পুণ্যবতী আজি এ দুর্গতি দিলু নাই তোরে হাজেয়া, দিলু নাই তোরে হাজেয়া। মনে মনে কত আশা করেছিলু, মনে মনে কত আশা করেছিলু, প্রাণবন্ধু আইতই বুলিয়া, প্রাণবন্ধু আইতই বুলিয়া। আর আশা নেই মুম্বারা ঙালই সিঙ্গারে পরি সাতয়া, সিঙ্গারে পরি সাতয়া। তোরাং নিশাতে পড়লু, সখীরে অহীন করলু। তোরাং নিশাতে পড়লু, সখীরে অহীন করলু। মুরগ তুলে নইলু লাজ পেয়া, মুরগ তুলে নইলু লাজ পেয়া। রাধাই এতা বুলিয়া সখীরে ডাহিয়া শয্যাহানে হমা দিলা, শয্যাহানে হমা দিলা। হাজাশিলা ঔতা হাবিল যমুনা, হাজাশিলা ঔতা হাবিল যমুনা, বিসর্জনার কাজে সালইলা, বিসর্জনার কাজে সালইলা। বিসর্জনার কাজে সালইলা, বিসর্জনার কাজে সালইলা। ধন্যবাদ। বীণা সিনহা রাধে রাধে বলেছে। তপতি মামি, ও ডিব্রুগড়েত্ত মোর মামি। ভালো ভালো বুলিয়া মাতেছে। চন্দ্রকান্তি দাও আহেছে, নুংসি অসে। হাই দাদা, হমাদরি, ধন্যবাদ। ও ব্রজগোপাল মেসু আহেছে। মেসুরে হমা জানাউরি। আচ্ছা। এবাকা ইয়ার এখানি আহান, আর এখানি পিছেকার গদে জিঙ্গা। গিরকরতা তার ইমালাম, আমারতা মণিপুর, উহান দেহানির নিয়াম খৌরাং জাগেছিল। খৌরাং উহানর মাঝে তা মণিপুরে জিতেগা লক্ষ্মীপুরে দোকান আহানাত লগ বাসিয়া আসিল তা। বড় মানে হৃদিত লাগের ঘটনাহান এহান। মিও জবর দুঃখ অইলু এহান। ও মাপা উহানাত আমার মেইতেই মণিপুরী জেলাগো দোকানদার আগরাং চৌল কতগো বেসেসিলিতা। উহানে ও পয়সা উতা নেনাকা বুলিয়া আইরি তি তাগদা দিরিগা। দে, এসাদে তাগদা দিরি হানতে দোকানদারিগো একদিন, ওদিন শৌ অইয়া কিতা করেছে। গোকুলানন্দতে ও দোকানত বই আছে আনছে তার। ও জেলা, মেইতেই জেলা ওগরে গারগত ধরিয়া ঠেলা ঠেলা আনিয়াতে, তার মুঙহানাত আসারিয়া বেলিয়া, মাটিহানাত মানে বেলাসেগা, গারগত ধরিয়া ঠেলা ঠেলা আনিয়া। উপেই গোকুলানন্দগই কিহান করলো হুনি, এরে শিক্ষা দীক্ষাহীন মণিপুরী জেলাগর গজে এরে অত্যাচার এহান দেখিয়া তার জারে নোয়ারলো, জারে নোয়ারিয়া উগরে জুত করে থাপড় কতহানও দিল, দেসে। থাপড় কতহানও দেসে। হানতে ও ঘটনা উহানে গিরকর তার মণিপুরে যানাহানও নাই, মণিপুর বাদ দিয়া তা আলথক অইল। এরে ঘটনাহানে কিন্তু গিরকর মনে অনেকটা পরিবর্তন, অনেক পরিবর্তন আনিল। ও পরিবর্তন উহান মনে তারতা জাতীয়তাবোধ আহান জাগেইল। এবাকা এরে ইমা জাতিহানরে আমি সম্মান কিসাদে দেনা, সম্মান কিসাদে থইতাঙাইতা, এহানরকা বুলিয়া তা চিন্তা করে থমই। ও সময় গিরকর মানে আমার জাতলো চিন্তা করানি উসাদে বারানি অসিলা যে আমার ঠার এহানলো, আমি ঠার এহানলো কিতাহান করি। তো বাংলা মানে অনুকরণ এহান জবর অসিল আর কি, অনুকরণ। তা কিন্তু উহান উপেইতই তারতা আমার জাত এহানরে বেয়াপাতারে আমি কিসাদে করিয়া রক্ষা করতাঙাইতা, এহানর বড় মানে মনে এহান তাগিদাহান জাগিল আর কি তারতা। ওসাদে ইমা ইমা, মানে ইমা ইমা শব্দগলো তারতা, হ্যাঁ, চিন্তাহানলো ইমা ইমা বলতে বলতে তারতা এলাহান লেংকরলো। ও এলাহান অইলতাই গিরকে হাব্বিও অতি পরিচিত এলাহান, হাব্বিও দিতারা, হাব্বিও দিতারা এলাহান এহান। আমি আসলে কিহান মাতুরি, মানে আজিপেও কিন্তু আমি ও গীতিস্বামীরে আমি মাতিয়ারতা কিন্তু ঠিক মতো তারে আমি অনুকরণ করে নাও পারেছি। ঠিক মতো আমি অনুকরণ করে নোয়ারানির সালে আমি এবাকাও আমি কিতা করিয়ার, জেলেই বুলিয়া আমি আরাক তফাৎ আহান করি। তা কিন্তু যে আমার জেলেই জাত এহানরে সম্মান দেসে, অনেকটা দেসে সম্মান। ওহানর ইমা ইমা তোর মহিমা, এলাহান নিজে গিরকে সুর করিয়া, নিজে লেংকরিয়া, নিজে সুর দিয়া, এলাহান দেসেহান। আমি হুনুয়া। ইমা ইমা এলাহান হাবিও ইমে দিয়ারহান। মি খানিক কত্তঙাল শৌহান করেছু। গিরিগিথানি হবা শাক্তি বাগিও, শাক্তি অইলেও মাতিও, মি যাতে শুধরে পারিমতা। কারণ আমার জাতর প্ল্যাটফর্মহান হানতে মিও মাটি খাবে। ইয়ো না পড়ে। খানিক স্টার্টিং এ খানি আন মি ইয়ো করেছু। কাকিমা। ইমা, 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 ইমা। ইমা, ইমা, তোর মহিমা, কিতা মাততু সৌগ মি। ইমা, ইমা, তোর মহিমা, কিতা মাততু সৌগ মি। গুণাগুণ বর্ণিতে, দোষাদোষ থাইলেতে, পুতক বুলিয়া ক্ষমা করিস। ইমা তোর মহিমা, বেদেতে অসীমা। ইমা তোর মহিমা, বেদেতে অসীমা। করুণা রূপিণী ইমা তি। করুণা রূপিণী ইমা তি। ইমা, ইমা, তোর মহিমা, কিতা মাততু সৌগ মি। ইমা, ইমা, তোর মহিমা, কিতা মাততু সৌগ মি। গয়া গঙ্গা কাশী তীর্থ বারাণসী পবিত্র বুলিয়া শাস্ত্রে মাতে। গয়া গঙ্গা কাশী তীর্থ বারাণসী পবিত্র বুলিয়া শাস্ত্রে মাতে। এতা হাবিতা কলঙ্ক আছেতা, এতা হাবিতা কলঙ্ক আছেতা, ইমা শব্দ অকলঙ্কিনী, ইমা শব্দ অকলঙ্কিনী। ইমা, ইমা, তোর মহিমা, কিতা মাততু সৌগ মি। গুণাগুণ বর্ণিতে, দোষাদোষ থাইলেতে, পুতক বুলিয়া ক্ষমা করিস। ইমা তোর মহিমা, বেদেতে অসীমা। ইমা তোর মহিমা, বেদেতে অসীমা। করুণা রূপিণী ইমা তি। করুণা রূপিণী ইমা তি। ইমা, ইমা, তোর মহিমা, কিতা মাততু সৌগ মি, কিতা মাততু সৌগ মি, কিতা মাততু সৌগ মি। গিরিগিথানি, ধন্যবাদ। এলাহান মোরাং অত্যন্ত মানে হৃদিগত লাগের এলাহান। কতি হবা করে লেংকরে গেছেগাতা। ইমার কতি মহিমা, স্বপন, আচ্ছা, পাথারকান্দিত্ত, হায়, হায়। নিহারিকা রাধে রাধে বলেছে, হরিমণি সিনহা, জবর হবা আছে, ধন্যবাদ দাদা। ইন্দ্রজিৎ সিনহা, জবর হবা লাগিল, ধন্যবাদ। ব্রজগোপাল মেসে মাতেছে, নুংশি পেইলু এলাহান। আমি পয়লা কাত্তই হুনি আসি গো, হায়, হায়, হায় মেসো হবা ইছে। চন্দ্রকান্তি দাই মাতেছে, নুংশি আছে। নাই, হায় দাদা, ধন্যবাদ দাদা। লালমোহন সিনহা, ও মোর বুড়াবা মাতেছে, so proud of you. হায়, হমাদরি একু, নেপিত্ত। হিমাংশু সিনহা মাতে, ভালো, ভালো, জয় মা, তোর মহিমা। জয় মা তোর মহিমা। সাগরর ভিতরে আছে মণিমুক্তা মাতে পারতারা, কিন্তু ইমার মহিমা আজি পেয়া কোনোগই রচনা বারো বর্ণনা করে নোয়ারেছি। রাধে রাধে। হায়হান দাদা, একদম হায় য়ারিহান। ও আর কে ভোলা দাদাই মাতের, নাইস, ধন্যবাদ দাদা। হায়, হায়, ঠিক আছে, ধন্যবাদ, হাবিরে ধন্যবাদ জানাউরি। ও এবাকা বারো রবি দাদাও দেহুরি। আচ্ছা দাদা, শুভ, ওয়েলকাম দাদা। আচ্ছা, এবাকা ইলতাই ও যেহান ইমা জাতির গজে যেহান অসিল, উহানত্ত করে গিরকের এবাকা নিজর ভাষালো এলা নাসা নাটক লেংকরানি অকরল ও সময়ত্ত করে। এসাদে নিজর ভাষালো ইমাঠারলো লেংকরানির চিন্তা এতা ও সময়ত কারতাও না আছে। হায়হান, কারতাও না আছে, না আছে। গোকুলে বে কিতা করল, ছয়গ মানুলো দলাহান গড়িয়া মাতৃমঙ্গল বারো সমাজ সংস্কার নাঙর দুহান নাটক সমাজর লয়া লয়াত গিয়া পরিবেশন করেছিল। আমার মানুর ভিতরে জাতীয়তাবোধ, অর্থনৈতিক উন্নতি, নৈতিক উন্নতির সালে বারো রুহিবৃত্তি কিসাদে উন্নত সমাজহান যাতে পালকরানি পারবাংতা, উহানর পথুগ চিন করিয়া আমারে আগুইয়া দেহুইয়া নিলগা। ও সময়, মানে সমাজর গাঙে গাঙে কুনে কুনে গিয়া তার নাটক দুহান নাঙহান ইলতাই মাতৃমঙ্গল বারো সমাজ সংস্কার। এ নাঙর দিয় নাটক দিয়হানিলো তা সমাজ এহানাত জাগরণ সৃষ্টি করেছেতা। গিরক কত বড় ডাঙর গুণীবান মানুগ আসিলতা। এখন চেক তার শিক্ষার অভাবে তলয়া আসি জাত এহানরে বারো, জাত এহান বা পরানুকরণেও তলয়া আসিহান গিরকে হব্বা করে হারপেইল। উপেত 1933 খ্রিস্টাব্দে গোকুলানন্দর প্রতিভাহান দেহিয়া, বিশেষ গুরুত্বপূর্ণ য়ারিহান, এহান আমার ইতিহাস হারপানি লাগে, আমার তাই এবাকা ইতিহাসর দরকার। গুরুত্বপূর্ণ য়ারিহান, 1933 খ্রিস্টাব্দে গোকুলানন্দর প্রতিভাহান দেহিয়া ঐতিহাসিক মহেন্দ্র সিংহর ঠৌরাঙে মহাসভার বিশেষ অধিবেশনে গীতিস্বামী উপাধিলো গিরকরে বরণ করিয়া তার প্রতিভার স্বীকৃতি দেছিলা। এহান অত্যন্ত গুরুত্বপূর্ণ আমার ইতিহাসে থাইতই য়ারিহান। 1933 খ্রিস্টাব্দে ঐতিহাসিক মহেন্দ্র সিংহর নাঙহান হাব্বিও হুনে থাইবা, হাব্বিও হুনেছিহান। ও তার মহাসভার অধিবেশন আহানাত গীতিস্বামী নাঙহান তারে দিয়েছে, দেছিতা। উহান আমি গীতিস্বামী, গোকুলানন্দ গীতিস্বামী বুলিয়ারতা। না, তার নাঙহানতে গোকুলানন্দ, কিন্তু গীতিস্বামী, গোকুলানন্দ গীতিস্বামী বুলিয়ারতা উহানর সালে। আমি নুয়া আইতারা প্রজন্ম তাই নিয়ামপারা হারপানি দরকার, এতা আলোচনা করানি বহুত বিশেষ দরকার আছে। বিংশ শতাব্দীর 30 দশকে সমাজে নাংপালপা তিনগ শিল্পী আসিলা। আগ হিঙ্গালার গুড়ামাঞ্জির ধনসেনা, আরাক আগ ইলতাই শিলচরর মাসুঘাটর তনু কীর্তনী, বারো আরাক আগ ইলতাই গোকুলানন্দ। এর তিনগ আমার সমাজে ও সময়র মাঝে নাং করেছিতা, মানে কীর্তন দেছিতা, এলা দেছি কিতা করেছি। এরে তিনগি থানা সত্ত্বেও গোকুলর আঠইপা গুণ আহান ইলতাই তা নিজর ঠারলো লেংকরেছে, নিজর ঠারহানলো তা কীর্তন এতা দেছে। এহান তার বিশেষ গুণহান। উহানর কা তার নিয়ামপারা প্রশংসাও পাছিল, নিয়ামপারা তার সম্মানও পাছিল, বারো মেলাগ ইয়েও পাছে, মানে কিতা সম্মান দিতারা যেতা, উতাও পাছে, মেডেল গমাইও পাছে। আরাক বারো ইয়ে প্রসঙ্গ হানছি। আমি গিরকরে শ্রীকৃষ্ণর লগে তুলনা দিয়া পারিয়ার। কারণহান ইলতাই শ্রীকৃষ্ণ জরম অসিলতা কিহান অধর্মহানরে বিনাশ করানিকা বুলিয়া জরম অসিল। ঠিক ঔসাদে গোকুলানন্দ গিরকেও যেমন আমার সমাজ এহানরে নুয়া করে যেমন জরম দেছিল পারা। গোকুলানন্দর এরে ইতিহাস লাঞ্ছিত সমাজ এহানরে হারৌর অমৃত ধারা বিলেইয়া পুঞ্চি পালকরানির সালেদে আবির্ভাব অসিল উসাদে নিঙে অর। আচ্ছা, বারো গিরকে ঔ সময়ত আরাকৌ আহ্বান আহান করিয়া গেছেগা। আজি পেয়াও কিন্তু আমার সমাজ এহান দলাদলি এহান এবাকাও আছে। বারো বিশেষ করে রাজার গাং মাদই গাং এহানতে এবাকাও মি ফেসবুকে দেহুরি বেজান। তে রাজার গাং মাদই গাং এহান কিয়া উঠের? উঠানির বারো ঔতা রাজার গাং, মাদই গাঙে মাত্তারা রাজার গাং তলতা, রাজার গাঙে মাত্তারা মাদই গাং তলতা। এহান, এ ডিফারেন্স কিয়া আহেরতা? গিরকে কিন্তু এহানরও তা মাতিয়া গেছে, ঔ সময়ত মাতিয়া গেছে। গিরকর ঔহান হবা করে আমি অনুকরণ করানি থক কিন্তু। মি মোর ইয়েহান দিং, উদাহরণ আহান। মি ইলতাই মোর বাবা রাজার গাঙগ, বারো মোর ইমা মাদই গাঙ। বিখ্যাত মাদই গাঙ বুলতে বিখ্যাত বাংলাদেশর ডাকুলা আগো আছিল। বারো নাচা টাচা মণিপুরী নৃত্য বাগাদিয়া। ইলতাই মাধব সিংহ। মাধব সিংহর আগখুলি নিঙলগো বাবাই বিয়া করেছিল আর কি। পাঁচডালিত মোর বাবা বিয়া করিয়া, হান্তে ঔ পরিবার ঔহানাত মি জরম অসু, কিন্তু মি বহুত মানে গর্ব, এ যুগে আইয়া মি বহুত গর্ব করুরি। এবাকা বর্তমানে মোর ইপুগাছি আছে তা ডিব্রুগড়ে, মানে ইপুতে দৌই, কিন্তু মামাগাছি আছে ডিব্রুগড়ে। হান্তে তো, কিন্তু ঔ গোকুলানন্দ গীতিস্বামীও তার এলার মাধ্যমে এহান মাতিয়া গেছেগা, গিরিগিথানি, হুনে দি, এলাহান, বারো এলাহান দিং, আজি মি এলাই চলক খানি। বন্ধ করেছিল গাতা, ডিস্টার্ব আহান অসিলতা। আচ্ছা। এবাকা আমি রাজার গাং বারো মাদই গাং এহানলো কোনো এবাকা প্রশ্ন তুলানির সময়হানই নাগই। এবাকা আমারতা কিসে গৌলগো আগো আমারতা। গৌল, আমি হাব্বি বিষ্ণুপ্রিয়া মণিপুরী। বিষ্ণুপ্রিয়া মণিপুরী আমি কিসাদে আমারতা মুঙেদে আগুয়ে যানা লাগে। আমার দূরদৃষ্টি থানা লাগতই। বারো আমি কিসাদে করিয়া গিয়া আমার গৌলগো ফৌনি, গৌলগো দেনা পারা আমি হাব্বি জাতর লগে সমান অনি। আমি দেশে আমি প্রাধান্য পানি, ঔহান আমি চিন্তা করানি থক বুলিয়া আমি নিংকরুরি। ঔহানর এলাহানও আছে। এলাহান হাব্বিও প্রায় হুনেছি এলাহান। বারো এহান আমি এলাহান হুনি গেলাগা। উঠো উঠো রাজার গাং, উঠো উঠো মাদই গাং, আরতা কতি ঘুমিয়া থাইতা। ঠারহান। উঠো উঠো রাজার গাঙ, উঠো উঠো মাদই গাঙ, আরতা কতি ঘুমিয়া থাইতা, আরতা কতি ঘুমিয়া থাইতা। রাজার গাঙ মাদই গাঙ বেলে, হাবিয়ে বিষ্ণুপ্রিয়া বুলে, আমি হাবি ক্ষত্রিয় সন্তান। জাতি হিংসা বেলা বেলে, নিঙল আংনা আংনি করে। জাতি হিংসা বেলা বেলে, নিঙল আংনা আংনি করে। আকতা অনি এহান উপায়হান, আকতা অনির এহান উপায়হান, আকতা অনির এহান উপায়হান। ধন্যবাদ। এ পৌ এহান গিরকে কতি আগেই দিয়া গেছে। এহান আজি যুগে আমি এ বিভেদ এহান না থনি যাতে, এহান চেষ্টা করিয়া যানা না থানিকা বুলিয়া। এবাকা গিরকর রাজনৈতিক দিক ঔহান খানি আলোচনা করি আমি। 1950 খ্রিস্টাব্দে গোকুলানন্দ গিরক নুয়া করে রাজনৈতিক জীবনে পাড়াহান দিল সময়হান। ঔ সময় রাখাল রাজকুমারর পাংলাকে ত্রিপুরাত সিপিআইর সদস্য আগ অইল। বাংলালো গিরকে কবিতা এলা লেংকরেছিল, যার দরুন তার বিরোধীরে আক্রমণ করিয়া রাজনৈতিক এলা লেংকরেছিল বেজান। ত্রিপুরা টেরিটোরিয়াল কাউন্সিলে দিখুরুম সদস্যগ হিসাবে নির্বাচিত আছিল। 1961 খ্রিস্টাব্দে গীতিস্বামী গিরক মানে অসুস্থ আছিল, শিলচরে আছিল। তার কিন্তু 1962 খ্রিস্টাব্দে 10 জুলাই গিরক হাবিরে এরা দিয়া, তা দৌর খইয়া পাসিল বুলিয়া হারপেইলাং। গিরক অতি গুণীবানগো, ঔহান থকইয়া ত্রিপুরা সরকারে তার মানে মরণর পৌ এহান পেয়া ত্রিপুরার school, college, office, আদালত হাবি বন্ধ করে দিছিলা। ত্রিপুরার সরকারি ছুটি ঘোষণা আছিল। হ্যাঁ, বারো ঔ সরকারি খরচে আগরতলাত্ত কাঞ্চনবাড়ির মা তার দেহা আনিয়া সেবা করানি আছিল। এবাকা ইলতাই মোর নিজর কথা চুটি আহান মাতি। গীতিস্বামী গিরক দৌ অনির 50 বছর পিছেদে তার সাহিত্যর নুয়া মূল্যায়ন অনা থকর। তা যেতা লেংকরিয়া গেছেগা, ঔ সাহিত্যহানর এবাকা মূল্যায়ন অনা থক। গিরকর সাহিত্যত ঔবাকার সমাজর অন্তা লাগতা আধার মিঙাল বারো আত্মসমর্পণর য়ারি। উতারে উপয়া, উতার পাংলাকে সমাজসেবাত সৃষ্টিশীল কামে, ভাষাহানরে জিংতা করানির কামে ব্রতী অইকা আমি নুয়া প্রজন্ম, এহান আমি সংকল্প করানি থক। মোর মনে অর উহানেই তার প্রতি হাবিত্ত ডাঙর শ্রদ্ধা দেনাহান সাকইতে। উহানেই হাবিত্ত ডাঙর তারে নিংকরানি, নিংসিং তর্পণ দেনাহান সাকইতে। তার যেতা লেংকরিয়া গেছেগা, উতালো তার সাহিত্য আগবাড়িয়া যানা লাগে। মানে গিরকরতা আরতাও বেজানগো আছে। যেমন অজ্ঞান ও আধারে মা ঘুমিতাই কতি, উঠো আজি হাবিহান। এলাহানও আছে, হাবিয়ে দিয়ার এলাহান, মিউ দৌড়ি এলাহান, ওহান, জবর হবা পাউরি এলাহান। দাঁড়িতে সময়র অভাবে, ওতা হাবি দিলে তে সময়হান কাবার নারগা, ওহানর সালে মি বাধ্য ইয়া খানি, মানে, কম করে বুলি, কম করে থসুতা। হান্তে, বারো আরতাও আছে, কালে কালে কালর কথা না হুনানি না করে, জিগই বনহান পুরিয়া আনলে কাচাই মুচাই না ধরে। এসাদে গিরকর বাণী উতা, আগে তার এবাকা বাণী স্বরূপ আমি এবাকা উতা, মানে, ইলইয়া এবাকা হুনিয়ার, মানে ঘরে ঘরেও হুনিয়ার মাততে গেলেগা ঔ কথাটা। এবাকা ইলতাই মোর আহ্বানহান, গিরকর যেতা আদর্শহানরে, সাহিত্যহানরে, যাতে আমি পাল করিয়া চলানি, পাল করে পারানি, ঔহান ইলতাই আজিকার মোর হাবিত্ত ডাঙর ইয়েহান। এবাকার ইলতাই মোর লইলগা, মানে লইলগা লাহান গীতিস্বামীর, গীতিস্বামী লেংকরা লাহান। ঠান্ডাহানর সালে এখানে ইয়ো নার্ভাস স্ট্রেস পড়ে পড়ে মোরতা। ঠান্ডাহান আছে এখানে। বর দেই, বর দেই গিরি গিথানি। গিরি গিথানি, আমি ইমার সম্মান রক্ষা করানি, বারো আমার সাহিত্যহানরে কিসাদে করলে উজ্জ্বল করে পারানি, এহানি আমার আজি নুয়া প্রজন্মর ওয়াশাক করিক, নুয়া প্রজন্ম ওয়াশাক করিক যে আমি আমার জাতহানরে, সমাজহানরে, ইমা জাতিরে কতিহান উস্করে থ পারিয়ার, কতিহান সম্মান করে পারিয়ার, নিজর ইমা ঠারহানরে কতিহান সম্মান করে পারিয়ার। ঔহান আজিকার দিনে আমি গীতিস্বামীরে তা পূজা করলে লই নাইতই, গীতিস্বামীর ঔ আদর্শহানরে আমি অনুসরণ করানি লাগতই, অনুপ্রাণিত অনা লাগতই। বর দেই, বর দেই গিরি গিথানি। বর দেই, বর দেই গিরি গিথানি। আজিত্ত অকরিক ইমার সম্মান রক্ষা করানি। আজিত্ত অকরিক ইমার সম্মান রক্ষা করানি। বর দেই, বর দেই গিরি গিথানি। বর দেই, বর দেই গিরি গিথানি। ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র চারি জাত। ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র চারি জাত। বৈশ্য শূদ্র তলর তাহে ক্ষেত্রী বামুনর নাত। ব্রাহ্মণ ক্ষত্রিয় বৈশ্য শূদ্র চারি জাত। বৈশ্য শূদ্র তলর তাহে ক্ষেত্রী বামুনর থাংনাত। বৈশ্য শূদ্র তলর তাহে ক্ষেত্রী বামুনর থাংনাত। তলর তাও না করলাং, গজর তাও না লইলাং। তলর তাও না করলাং, গজর তাও না লইলাং। নিজর ঘরে নিজে রাজা, ইয়াঙে দাদি বুলানি। নিজর ঘরে নিজে রাজা, ইয়াঙে দাদি বুলানি। বর দেই, বর দেই গিরি গিথানি। আজিত্ত অকরিক ইমার সম্মান রক্ষা করানি। বর দেই, বর দেই গিরি গিথানি। অজা অর্জুনে বউয়ে চিত্রাঙ্গদারে। অজা অর্জুনে বউয়ে চিত্রাঙ্গদারে। উল্টা বুলিয়া মাতেছিল পৃথক বভ্রুবাহনরাং। উল্টা বুলিয়া মাতেছিল পৃথক বভ্রুবাহনরাং। মালকরে অসম্মান না করতেগা প্রাণপণে। মালকর অসম্মান না করতেগা প্রাণপণে। বাপক পিতক যুদ্ধ করলা থক নেই পাহুরানি। বর দেই, বর দেই গিরি গিথানি। আমার পূর্বপুরুষ, আমি নুয়াইয়ার শৌ এতারে যাতে বর দিয়া দেই, আমি যাতে ইমা ঠার এহানরে আমি সম্মান করে পারি। সম্মান করানি কিসাদে সম্মান করানি? হুদ্দা থতাহানলো মাতলে নাইতই, কাম করানি খানি লাগতই। আমার সাহিত্যহানর যাতে ভান্ডারে অখানি বুঝানি, বারো ইমা ঠারর চর্চা করানি, এহান মোর আজিকার গীতিস্বামীর আলোচনাহানাত্ত এহানেই মোর কথাহান। হান্তে এবাকা আমি লইকরানির উগদে জিঙ্গা। বাক্কা সময় অইল নাই, 1 ঘন্টার গজে অইল। হাবিরে মোর বানা নুংশি থাকাত হাবি জানাউরি। হাই, ইয়ার, ও, পঙ্কজ সিনহা আছে, হাই। তা মোর ইয়েগো, মানে, জামিরালাত মোরতা বিয়া আছে, প্রসন্ন সিংহ, মোর দামানুগর নাং অইছে পঙ্কজ সিংহ। আচ্ছা, ধন্যবাদ তারেও। সুমিতা মাসিও চেইরি। আচ্ছা। এবাকাতে মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে অশেষ ধন্যবাদ জানাউরি ও অর্চনা দিবা আছে দেউরি। অনেক ধন্যবাদ জানাউরি আজির মূল্যবান সময়হান মোরে দেনাকা বুলিয়া। হাবিরে মি ক্ষমা জানাউরি। মোর কোনো ভুল ত্রুটি থাইলে মোরে মাফ করে দিবা। কততা ভুল অইতই মোরে মাফ করে দিবা। হবা রাতি, হাবি হবা ইয়া থাইক, রাধে রাধে, জয় শ্রীকৃষ্ণ। আমি তে কৃষ্ণর মানু, জয় শ্রীকৃষ্ণ, রাধে রাধে। হাবির চরণে মোর হমা কাতকরুরি। এহান মাতিয়া মি আজিকার লাইভহান এপেইত লমকরুরি। হাবিরে হমা জানাউরি।